아, 지금 가는 거는 경주 아지트를 가는 거지. 맞아요. 옛날에 아지트가 없어가지고 방황했다. 방황하고 철새였지. 눈치 보고 마음이 조마조마하고 막 이랬는데 이제 아지트가 있어서 마음이 항상 편해요. 이제 경주 아지트를 가서 이제 카라반을 끌고 또 이동을 했어요. 걔가 어떻게 될까, 뭐 신고가 당할까, 막 이런 불안함? 차고지가 있어야 된다니까. 주차장에 차고지가 꼭 있어야 돼요. 카라반 단독주택이 있습니다. 카라반을 생각하고 있으면 차고지라든지 보관 장소. 아니면 보관 장소 돈이 좀 들더라도 있는 게 마음이 편하다. 오늘은 신라면과 짜장라면. 엄청나게 바람이 불고 있습니다. 예. 원, 투, 쌈계란. 이거 계란탕 아니야 이거는? 이 정도면? 계란 버묵라면. 이짱 토리빅 사장님이 내한테 상 줘야 되는 거 아니야? 그치? 상을 안 줘. 잘 먹겠습니다. 아무도 없습니다. 우리만의 세상입니다. 맞습니다. 뭔가요? 내 돈 주고 산 겁니다. 아, 살균. 왜 흔들어요? 흔들래요. 얼마나? 5분을 터뜨려야 돼요. 지금이 19분이니까 네. 25분. 끝난 거. 끝난 다음엔 어떻게 해야 돼요? 끝난 다음에는 시동을 끄고 예, 창문을 열고. 환기시키면 돼요? 창문을 열고. 그래요? 지금 27분이니까 10분 환기 시켜야 돼. 예, 알겠습니다. 그러면 지금 10분 동안 환기하겠습니다. 자연하게. 네. 먹고 나서 연습 좀 이게. 그런가요?